오늘은 감기 후유증으로 기침이 오래가고 코를 계속 훌쩍거리며 답답하게 들이마셨던 9살 유리에 대한 이야기를 해드려 볼게요. 유리는 키는 150에 몸무게는 50kg인 9살 치곤 체격이 좀 있어 보이는 단단한 체형의 여자아이예요. 평소 밥도 잘 먹고 소화도, 대변도 좋은 편이며 잠도 8시간 이상 잘 자는 편이지요. 하지만 유리는 이번 가을 독감처럼 유행하는 감기를 앓은 후 기침이 2주째 낫지 않고 있어요. 코도 계속 답답한지 상담하는 중에도 계속 훌쩍훌쩍 코가리도 없는데 자꾸 들여 마시고요. 제가 유리님 기침을 한번 해볼 수 있어요? 선생님이 폐소리를 들어보고 싶어서요 라고 존댓말로 정중하게 물으니 유리는 뭔가 쑥스러운 듯 엄마 눈치를 보며 기침을 억지로 해주네요. 왜 처음 상담하러 온 아이들에게 존댓말로 공손하게 물어주면 아이들이 더 잘 집중해주고 행동도 더 조심스럽게 공손해지거든요. 유리도 처음엔 까불까불하면서 약국을 계속 돌아다니는데 제가 정중하게 존댓말로 물어보니 집중해서 제 말을 금방 들어주었고요. 그런데 유리 기침 소리가 폐에 가래가 들러붙은 듯 컥컥 걸리는 소리가 나네요. 이건 폐에 끈적한 가래가 쫄아붙어서 건조한 조담이 들러붙어 있을 때 나는 소리인데, 그리고 그렇게 컥컥 소리가 나는 기침은 폐 자체가 상당히 건조하고 진액이 제대로 분비되지 못했을 때 나는 소리인데, 그래서 제가 유리 엄마에게 물었죠. 유리가 예전에도 기침 감기가 잘 걸렸을까요? 왠지 가래담이 누룽지처럼 폐에 들러붙어 있는 게 좀 오래된 느낌이 나서요 라고 말씀드리니 유리 엄마는 원래 유리가 감기는 잘 안 걸리는데 한번 걸리면 기침을 저렇게 컹컹 가슴이 다 울리듯 한다고. 그래도 항상 병원약을 먹으면 금방 좋아졌는데 이번엔 왠지 약을 먹어도 잘 낫지 않고 원래 허스키한 목소리가 지금은 더 잠겨서 목소리도 잘 안 나오고 또 평소 비염이 있어 코를 잘 들여 마시는데 지금은 그게 더 심해져 하루 종일 계속 코를 크크 들여 마신다고 한숨을 푹 쉬시네요. 여기까지 종합해보면 그럼 우리 유리의 체질은 평소 몸에 음액 진액이 부족하고 상체로 열이 잘 오르는 소양인 체질의 아이라는 건데, 그리고 그렇게 음액 진액이 부족한 상태에서 감기 후유증으로 폐와 기관지가 더 건조해지고 남아있던 가래는 코 뒤쪽과 폐에 들러붙어 기침을 계속하고 코를 계속 크크 거린다는 건데, 그래서 유리의 맥박을 좀 보았죠. 맥박이 1분에 120회? 보통 정상맥이 1분에 72회인데 이건 좀 정상적이지 않은데요? 아무리 평소에 속열이 많은 소양인 체질의 아이라 하더라도 보통 맥박이 78에서 84 정도로 뛰는 게 일반적인데 우리 유리의 맥박이 1분에 120회라고? 그것도 오른쪽, 왼쪽 모두 약하고 긴장된 느낌으로? 왜 외모는 굉장히 튼튼해 보이는데 몸속 장기는 굉장히 약하다는 건가? 그래서 제가 유리 엄마에게 조심히 물었죠. 유리가 평소에 집중을 잘 못하는 편일까요? 체력도 의외로 오래가지 못하고 금방 훅 꺼져버리고요. 이렇게 물으니 어머 어떻게 하셨어요? 우리 유리가 굉장히 활발한데 왜 가만히 앉아있지 못하고 좀 산만한 편이에요. 게다가 의외로 체력이 약해서 어디 좀 다녀왔다 싶으면 힘들어하고 뭘 좀 하면 오래 진득하게 못하고 금방 포기하고요. 왜 맥박에도 그런 게 다 나오는 거예요? 제가 그럼요. 맥박의 파동으로 체력이 강한지 약한지 또 여기에 과로나 스트레스로 속열은 얼마나 차 있으며 긴장은 또 얼마나 있는지 정도는 어느 정도 알 수 있어요. 하지만 유리는 여기에 맥박이 120회 정도로 굉장히 빠르고 촉급하게 뛰고 있어요. 이 말은 심장이 제대로 수축을 못하고 경련하듯 빠르게 움직인다는 건데, 왜 우리도 심장이 너무 빠르게 뛰면 마음이 편치가 않고 집중도 안 되고 몸도 쉽게 지치게 되잖아요. 유리는 평소에도 계속 그런 상태라고 이해하시면 돼요. 여기에 유리는 지금 기관지와 폐에 가래담이 들러붙어 폐 자체도 제대로 수축을 못하고 산소를 제대로 받아들이지 못하니 몸 전체의 산소까지 부족해져 스스로의 회복 능력이 더 떨어져 이번 감기 후유증이 더 오래 계속되었던 거였고요. 그러니 지금은 기관지와 폐부터 촉촉하게 하면서 붙어있는 가래담을 살살 녹여보게요. 물론 폐 자체로 혈액이 잘 운반되도록 혈액의 질을 올려주고 평소 체질적으로 열이 잘 올라오는 간과 위장의 열도 좀 풀어주면서요. 왜 코가래가 없는데 코를 계속 크크
들여 마시는 건 코 점막이 건조해지고 미약한 가래담이 인 후드에 들러붙어 그럴 수 있거든요. 그리고 그런 증상은 주로 간과 위장에 열이 차 있을 때 더 심해질 수 있고요. 하지만 유리에게 더 근본적인 치료는 원래 타고나길 약하게 타고난 신장의 음액 진액을 보충해 몸 전체에서 음액 진액이 제대로 생성되고 분비될 수 있도록 도와주는 것이 필요해요. 그리고 그렇게 치료해주면 우리 유리는 신장 자체의 기능뿐 아니라 호르몬을 분비하는 부신의 기능까지 좋아져 체력이나 성장까지 더 좋아지게 되지요. 이렇게 말씀드리니 유리 엄마는 그래서 우리 유리가 그렇게 잘 먹는데도 체력이 썩 좋지 않고 수업이나 공부할 때도 집중을 잘 못했던 거네요. 그럼 한약을 먹으면 그런 것도 다 좋아지겠네요? 라고 물으세요. 그럼요. 하지만 이게 하루아침에 다 좋아지는 건 아니고 지금은 폐 깊은 곳에서 나는 컥컥거리는 소리부터 코 훌쩍거림과 함께 먼저 고쳐보게요. 이게 좋아지면 허스키한 목소리도 조금은 더 나아질 거예요. 그리고 그렇게 맥이 조금 안정되고 좋아지면 신장과 부신의 기능을 올려주는 치료로 조금 더 먹이고요. 그리고 40일 정도 먹은 후에는 한약을 좀 쉬었다가 다시 봄에 그리고 가을에 그렇게 가끔씩이라도 한약을 좀 먹여보게요. 그때마다 한약으로 유리의 체질적으로 약한 장부인 신장과 부신을 도와주면 지금보단 훨씬 더 건강한 몸으로 잘 성장하는 걸 느낄 수 있을 거예요. 당연히 기관지나 평소 비염도 어느 순간부터 별로 느껴지지 않게 될 거고요. 이렇게 말씀드리니 유리 엄마는 약사님 말씀대로 해볼게요. 우리 유리 건강하게 성장할 수 있도록 잘 도와주세요. 라고 말씀해 주시네요. 참고로 유리 처방에는 아이의 맥박이 1분에 120회 정도로 현재 심장이 제대로 수축하지 못하니 이를 도와주는 약초도 필요했어요. 가끔 피곤하거나 스트레스 때 배가 아픈 것도 있다 해서 소화력을 도와주는 약초와 함께요. 그럼 이렇게 먹인 결과는요? 유리는 1차의 한약을 11분 정도 먹은 후 기침과 코 들여 마시는 것이 50% 정도 덜해졌다 했어요. 2차 약을 먹고는 거의 90% 이상이 좋아졌고요. 제가 유리더러 기침을 억지로 좀 해볼래요? 하니 유리는 기침을 익숙하게 해주네요. 예전에 폐에 붙어있던 컥컥 걸렸던 가래소리가 이젠 거의 없어지고 맑게 느껴지네요. 10일씩 2번 만에 이렇게 빨리 좋아지다니. 기분 좋아하는 저를 보며 유리는 선생님, 허스키 소리도 좀 좋아진 것 같아요. 다시 예전처럼 목소리가 잘 나와요. 라며 방긋 웃어주네요. 그래서 저도 우리 유리가 건강한 음식으로 먹으려 노력하고 찬 음료수도 아이스크림도 끊어서 이렇게 빨리 좋아진 것 같아요. 라며 칭찬해 주었죠. 왜 유리가 워낙에 속열이 많아 찬 것을 즐겨 먹다 보니 이게 찬 냉기로 인해 가래가 자꾸 만들어지고 그게 간과 위장의 열에 의해 농축되어 코 뒤쪽과 폐 쪽에 누룽지 같은 가래가 계속 붙어 있는 거라고 유리에게 설명해 주었었거든요. 그래서 찬 음료수나 아이스크림, 땀 흘린 후에 찬바람도 좀 조심해야 한다고 유리에게 설명했었고요. 이후로 유리는 신장과 부신을 강화해주는 처방으로 한약을 2번 정도 더 먹은 후 치료를 마무리하였어요. 맥박도 1분에 90회 정도로 예전에 비해 많이 편안해진 상태로요. 오늘 감기 후유증으로 코 뒤와 폐 자체에 가래가 들러붙어 코를 훌쩍거리며 기침을 오래 계속했던 유리의 이야기 재밌게 들으셨어요? 오늘 저의 이야기가 유리와 비슷한 증상으로 병원약을 오랫동안 먹어봐도 잘 낫지 않고 코와 입이 더 마르고 목소리까지 잘 돌아오지 않는 오래가는 기침을 고치는데 이렇게 하면 병을 고칠 수도 있겠구나 하는 고개가 끄덕여지는 내용이 되었길 바라며 오늘도 복을 부르는 감사한 하루 보내시고요. 그럼 다음 시간에 다시 만나요.